Hello everyone, welcome back to another P1 Harmony reaction. We are going to attempt to react to P1 Harmony Hard Training Team today. I say attempt because I don't know if 1TheK allows you to repost things on YouTube, but I'm going to try it, and if not, I will just put it on Patreon. But before we begin, my Harmony Zero In album just arrived literally like a second ago, so I haven't even had a chance to look through anything, but I pulled it out and let me show you my pulls. Liv, get ready. I got my boy Intak. You can't really see him properly, but you get the gist. I got my boy Seoul. It's a bit blurry. I got this, I don't know what you would call like a tag, I suppose, of Teo. I wish it would focus. And then I got a cutout, the same like cutout that I have of Seoul, but of Kyo. Oh, it's so shiny on your face. So he can join Seoul. You can kind of see Seoul just here. I have the same thing, but for Seoul. So I didn't get anything of Jiwoong or Jungtop, but I do have this one of all of them. So, yeah. So, I don't know what to do with all of these yet. But I will figure it out and I will go through all the photos and have a really good look after this reaction. But, yeah, I was very excited to get my album today. Okay, so let's attempt. I hope everyone's well. Let's attempt to react to this. If it is blocked because this was a planned YouTube reaction, I will make it free for you to watch on Patreon. Just go to the link down below and you'll be able to watch it. So this first thing is just like a 55 second. I guess this is like the intro type thing, like promoting it, but I wanted to watch it anyway. So, yeah. Yeah. Oh my god. P1 하모니 팀워크는 미쳤습니다. 너네가 거짓말하는 거지, 우리 입장에서. 나가. 너네 한 팀을 몰아가야. 와, 얘 거짓말 되게 잘한다. 뭐야, 수진이야. 야, 쓰싸. P1 하모니와 함께 시작하면서. Oh, is that where this is from? I've watched just that clip of Intak crying. I didn't watch the whole episode, but I've seen that clip on like it was in a compilation of, I don't know, of something. Of them being emotional. The members being emotional. I swear to God, they are freaking chaotic. All right. Episode, what I'm guessing is one. They actually don't have episode numbers, but it's in a playlist from someone. So hopefully it's in order. Wow! Wow. Oh my god! Oh my god! Wow. 제발 팀 축하드립니다. 치열한 경쟁력을 뚫고 원더케이 신인개발팀 과정에 선정되셨습니다. 수업은 총 4강으로 진행되며 프로 아이돌이 되기 위해 필요한 화물입 수업, 체력 수업, 팀워크 수업, 출력 수업이 준비되어 있습니다. 강렬한 정신력으로 끝까지 수련하여 프로 아이돌로 거듭나시길 바랍니다. 오늘의 과몰입 수업 장소는 바로 신인개발 고등학교입니다. 아, 이 학교 마음에 드는구만. 안녕하세요. 안녕. 기호구나, 기호. 맞아요. 원고야, 누구야? 안녕. 말을 고르지 마. 프로 아이돌이라면 어떤 캐릭터에도 과몰입해야 합니다. 자신에게 주어진 캐릭터에 과몰입하세요. 자아가 충돌할 때마다 사이렌이 울립니다. 과몰입력 1등에게는 썸네일 주인공의 기회가 주어집니다.
어머 이거 땅끝 마을에서 유학 온 I'm from Canada? 세상에 다 이거 I'm from Canada? What? I'm so glad I gave him that role. 오늘 하루 어땠어요? 아, 맞나? 어우 아빠! 아빠? 아빠 인터뷰 여기! 아빠 not here. I can't with his freaking smile. 아, 죄송해요? 대화는 할 수... Is there a compilation of Jongsop's laugh? That this is important. That I need to watch it. 아, 죄송해요? 대화는 할 수 있다. 과몰입. 얘들아 안녕. 오락부장 지웅이야. 얘들아 다시 같이 얼마 전에 했잖아. 오늘 잠깐 그럼 커피 그럼 그런데 그래 자신 있어요. 그럼 재밌게 잘 써봐. 그래 그럼 지금 그럼 화이팅. 세요 clap. 이 학교에서는 최고예요. 이거 주인표인가요? 자기소개 시간입니다. 과몰입하여 자신을 소개하세요. 제가 한번 자기소개하고 싶어요. 아우 조용한... 우리 말을 좀 많이 좀 해야 될 것 같아. 즐겁게. 제가 기호라고 해요. 해남에서 왔어요. 오! 왔어요. 다들 식사 한겨? 한겨? 너 나와. 아하 10시 9시로 들어간다. 10시 9시로 들어간다. 이 반에 못 들어간 것 같은데요? 국악에 17년을 바친 김종섭이라고. 와 hanging on every word. 멋있어. 와 이 친구 진짜 멋있다. Is he 17 now? 깜짝 놀랐잖아요! 얘는 태양이고 나는 태호야. 오, 이름이 비슷하네! 맞아, 우리 집에 인형 한 1000개 정도 있는데 나중에 놀러와. 왜 나보고 얘기하는 거유? 너가 좋아. 우리 태양이 친구도 인사 한번 해줄 수 있나? 안녕. 좀 목이 안 좋아. 이제 그만 들어가자. 쟤 좀 세게 생겼는데? 내가 보기엔 이 친구한테 말을 함부로 걸면 안 될 것 같아. You got it, so. 와, 정말 멋있다! 정말 dangerous한 느낌을 받았어. 말하죠. Sorry. Sorry. 그 몬스터는 뭐야? 아 이거 내 친구. 이따가 끝나고 가져갈게. 마음에 들었나 봐요. 사실 말할 건 없는데 일단 말 걸지 말고. 무서워. 이따가 파이어볼 보여줄게. 파이어볼이라니. 와. 건드리면 안 되겠어. 이따가 너 할 수 있지? 내가 너는 꼭 할 수 있을 거야. 야 너 얘 국가로 꼈어. 아니 그렇지 않아. 얘들아 안녕? 어. 나는 이 학교 이제 이사장님의 아들이야. 밥들이나 이런 것도 원하는 게 있으면 나한테 말해주면 내가 우리 아빠한테 전화를 할게. 오늘 메뉴 같은 경우도 소세지 야채 볶음이었는데 내가 스테이크 베지터블 볶음을 받고. 와! 재미있는 친구들이 많이 모였구나. 얘들아 우리 1년 정말 즐겁게 보낼 수 있겠다. 박수 한번 치고 시작할까? 파도타기! 이 친구 되게 부담스럽네요. 나는 조용한 거를 조금 못 참아. 우리 1초라도 침묵이 있으면 내가 습관적으로 이 부부젤라를 불게 되거든? 즐겁게 즐겁게 우리 생활하자. 화이팅 얘들아 화이팅! 다음은 반장 선거 시간입니다. 다들 혹시 반장이 되고 싶니? 이미 반장 선거에 나갔어. 어? 다들 출마를 했구나. 다들 나갔어.
자신의 옆에 앉은 친구의 초상화를 그리세요. 가장 잘 그린 사람을 투표하여 반장을 뽑습니다. 바로 시작할게. 준비. 아, 친구가 안 된다 그랬잖아. 준비. 가다. 시작. 어? 뭐지? 1초 침묵하셨습니다. 이야, 정서봐. 이게 펜이 검은색이라 주황색을 표현하지는 못하지만 이 색채와 채도를 이용해서 내가 주황색을 표현할 수 있도록 내가 노력해볼게. 소울아, 여기 한번 봐주세요. 아주 잘생겼... 근데 깜짝이야. 근데 하나, 둘, 셋 하면 서로 공개를 해보도록 할까? 하나, 둘, 셋! 야! 오! 허허. 오, 안 보여. 야! 와! 서로 보여줘 보자. 와! 이게 뭐예요? 왜 그렇게 생겼어요? 나도 말할 것 같으면 일단 이 기호에 굉장히 잘 생기고 이런 각진 턱을 잘 이용해갖고 이렇게 좀 살짝 살려줘서 그렇지. 내가 배운 프랑스 기법으로 여기 보면 사기당한 거 아니야? 아니야. 이거는 나를 그린 거네. 나를 그렸는데 이게 뭘까? 레벨이 5밖에 안 되네. 제일 약한 몬스터. 아, 그렇구나. 기호 그림 한번 봐도 될까? 뒤에 아우라가 있네. 멋있다. 이렇게 보시면 유. 주먹이 급포인트가 있네. 멋있다. 이렇게 보시면 유. 주먹이 급포인트랑 포인트 발음이 너 상당히 좋다 근데? 해남 출신이 아닌 것 같은데? 귀여워. 영어를 굉장히 잘하는 것 같은데? 지금 저거 많이 울리면 안 돼. 많이 울리면 어떻게 돼요? NMFP QRSTV 나의 그림 보여줄게. 야, 열정 있지 않니? 한번 박수부터 쳐주지 않겠니? 오 마이 갓. 나 죽을 거를. 이 부분 보이니? 이 밧줄 부분? 종섭이 아까 들어올 때부터 퍼포먼스 했던 부분. 와우. 이 밧줄을 표현했어. 이게 대체 무슨 일이고 이게 대체 나는 인타계를 그려보았어. 와, so cute. 디테일 있게 돈도 그려봤고 그려보았어. Please, face. 디테일 있게 돈도 그려봤고 시계도 그려봤고 좀 잘생기게 그려봤어요. 빛나잖아. 종섭아 가자. 내 오는 나이야 둘이 될 순 없어. 너 실패했어. 좋다. 이제 우리 그림을 서로 봤으니까 바로 대망의 투표를 하는 거지. 잘 그린 사람이지? 그렇지. 잘 그린 사람. 하나 둘 열정. 나는 맞아. 이렇게 되면 근데 인사기 나는 맞아. 이렇게 되면 근데 인사기 투표 소울이 투표라서 우승부가 되어. 고민되는 일이다. It's so funny. 투표가 나오면 아빠한테 전화를 해봐야 되나? 열정이 있다. 아버지가 굉장히 합리적인 상당히 고민되네. 빨리 말을 해주겠니? 자연. 너네들은 왜 레벨이 낮은데 나한테 투표를 하고 있는 거야? 그 레벨이 나보다 낮은데 왜 투표를 하고 있냐고. 왜? 그래서 어쩌겠다는 거야? 이해하면 되잖아. 반장 하고 싶지 않아? 나 어차피 왕이라서 상관없어. 빨리 해. 야, 도망치지 마. 도망치지 마. 우리 소울이의 자비로 정말 고맙게 받을게. 내가 반장으로 열심히 해볼게. 인타 오늘도 화이팅! 다음 수업은 무근본 토론 수업 시간입니다. 근본 없는 주장을 펼치는 게 핵심입니다. 허몰입 캐릭터를 잃지 않고 토론하세요. 자, 첫 번째 토론 주제! 흉가에 있는 귀신 찾아가기? 흉가에 있는 귀신이 찾아오기? 흉가가 뭐죠? 흉가가 이제 괜찮아요. 제가 국어 사전을 읽거든요. 오? 생각을 좀 해봤어? 읽어주세요. 흉가에 있는 귀신을 찾아가기를 했습니다. 찾아가기. 소울이는? 흉가에 있는 귀신이 찾아오기. 귀신이 너한테 오는 거야? 부를 수 있어. 귀신이. 부를 수 있어 귀신을? 이제 살짝 지쳐요.
레드라 흉가에 가봐. 귀신만 있어? 뭐가 또 있지? 몰라요 몰라요. 지가 막 짹짹짹짹짹 하고 바퀴벌레 막 왜 바퀴가 아! I love 뭐라고? 이거 삐로삐로 해야 되는 거 아니야? 키워 좀 이상한 거 같은데 떼어 어떻게 생각해요? 배우의 생각은 이쪽으로 주죠. 만약에 내가 흉가에 가지 않았는데 만약 우리 집에 찾아왔다 그러면 트라우마가 너무 남을 것 같아. 인정. 레오는 귀신 꿈꿨어. 흉가에 있는 귀신이 나를 찾아왔으면 그러면 내가 되게 지금 뭐가 잘못을 했구나. 아니 내가 되게 매력 있구나. 열정 있구나. 아, 사실 나는 근데 가본 적 있어. 집에 들어가서 생일 파티 했으니까. 증거가 어디 있어? 증거를 보여줘. I've been too haunted. I reckon my old house used to be haunted, but I've been into like a haunted house and to like a haunted tunnel, like an old train tunnel. Don't recommend. 소울왕님! So scary. 오, 소환한다. 야, 귀신이 부르는 거 위험한 행위라고. 본다. And I've done Ouija boards. 왔어, 왔어, 왔어. It's a love that stuff. 생일 축하합니다. 여러분 잠깐만. 요새는 과학 기술로도 귀신을 처단할 수 있어요. 저희 아빠 전화 한 방이면 각종 이제 세계 곳곳에 어느 나라에 있는 귀신 박사님들을 모셔서 귀신을 처단할 저희 의견을 듣고 반박을 해주십시오. 이래 아버지는 돈이 많아. 나는 돈이 없어. 귀신이 찾아오면? 전화할 수 있는 사람이 없어요. 저는 그거를 그냥 혼자서 견뎌야 돼요. 지금 되게 이기적인 말이었어요. 혼자서 한 전화통 전 전화기도 없어요. 우리 친구잖아. 임타기한테 전화를 하는 거야. 아니, 얘 있는 건 없다며. 어? 아니 난 있어. 너 산소를 한다고 하지 않았어? 이야. 자 귀신을 대화를 할 수 있는 남자와 전화를 할 수 있는 남자 두 명. You wanted the proof? You want to see the proof? 기용이야! And the... 아니야! 아니야! 뭐라고? 뭐? 뭐라고? 그... 망한 거. 나와요! 오늘 하루 과몰입 수업을 듣느라 수고하셨습니다. 썸네일 전당의 주인공을 발표하겠습니다. 그 무슨 뜻하며? 과연 최지웅 학생입니다. 1등인 최지웅 학생은 다른 멤버들의 과몰입 캐릭터들로 썸네일 사진을 찍습니다. 뭔가 이게 벌칙 같은 느낌인 것 같으니까. 벌칙 거울 속에 자신에게 빠져든다. 하나, 둘, 셋! 우와! 나는 음악 듣고 있으니까 너 나 건드리지 마. 이런 느낌. 하나, 둘, 셋! 찰칵! 오, 큐트! 과몰입력 수업을 수료하셨습니다. 나니. Okay, next episode. I know it's got red lines, but I promise you I haven't actually watched this. I just opened it. And as soon as you open it, it shows you that you've watched it, which is really annoying for when you're trying to figure out what you have and haven't watched. Oh, sugar. Which one am I up to? Wait, sir! What did I do? That one. I just did that one, so I need to do this one. Okay. Okay, let's go. 오늘의 수업, 체력과 단합력을 테스트하기 위한 하모니 육성 대회입니다. 체력과 단합력. 하모니 육성 대회에서 멤버들은 총 세 가지 종목에 참여할 예정인데요. 여러분이 참여하게 될 종목은 바로!
복싱 팬민튼 육상입니다. 비원 하모니 멤버들은 두 팀으로 나눠서 대결을 할 텐데요. 이긴 팀에게는 썸네일의 전당에 오를 수 있는 기회를 드립니다. 와, oh my god. 진 팀에게는 어마어마한 벌칙이 기다리고 있으니 여러분 열심히 해서 꼭 이겨야 합니다. 팀은 뭘로 나누죠? 팀 나누기는 요걸로 나누는 게 국룰이죠. 바로 엎치락 뒤치락. 엎치락 뒤치락 위로. 엎치락 뒤치락 위로. 오예. 나 신바지끼리 됐네. 가세요. 그쪽으로 가세요. Alright. 좋아요. 각 팀의 이름과 구호를 정해주세요. 오케이. 저희 이름은 백색 팬츠. Please be black pants. 아, 진짜 와! 한번 보여주세요. 오! 좋습니다. 저 이름은 최고의 소스! 뭐라고? 소스? 최고의 소스. 할게요. 저 이름은 최고의 선수! 아, 최고의 선수! 구원은? 아! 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 아이고. I love Seoul's outfit. 지훈, why are you so cute? 사, 우리는 제1회 하모니 육성 대회를 맞이하여 피온 하모니의 체력과 단합력을 아낌없이 보여주고 각종 반칙과 배신, 음모로 어그로를 끌지 않으며 어떤 상황에서도 소까지 끌어모아 최선을 다할 것을 굳게 다짐합니다. 피온 하모니 1동! 와우. 이야, 뭉클해진다, 진짜. 완벽한 하모니였어. I always wanted to try fencing, actually. 첫 번째 종목은 펜싱입니다. 지금부터 여러분에게 검을 나눠드리겠습니다. 펜싱검 들어와 주세요. 검? 어... 지훈! 뭐야? They're actually gonna give us all. That's dangerous. 되게 귀엽다. 뭐죠? 이게 펜싱인지 잘 모르겠습니다. 오늘의 첫 번째 종목은 돌려돌려 펜싱입니다. 돌려돌려 아. Wait, what was the rules? They should only use their heads to send the balls. They get one point to hit the ball. Okay. 소리 할 수 있다. 니네도 빨리 나와 버려. 제가 하겠습니다. 제가 또 목이 또 길기 때문에 우리 한번 구호 한번 해볼까? 아, 아. We've also got a lot of them. 오케이, 하나도 안 맞아. 우리 뭐였냐? What was ours? 각오 한마디 해주세요. 정상의 헤드 뱅잉 지훈입니다. 정상이? 이야! 이야! 돌아간다, 돌아간다, 돌아간다! 돌려놔! 오, 오, 제이스! 역시 강한 남자. 시작해요. 가자! 나 빨리 좀 더 길게! 길게! 아, 그렇지! 그렇지! 한 번 더, 한 번 더! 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 앞으로! 아, 정말! 오! 자, 이 풀자마자 갑니다. 풀자마자. 오케이, 오케이, 오케이. 오케이, 오케이, 오케이. 또! 아우, 가구. 지훈이 형 지금이야. 그렇지, 그렇지. 더 세게. 다 다음 거 아니야? 그렇지, 또! 맞았어! 야, 너 계속 두드겨 맞고 있어. 아까워, 지훈. 너 짱이야. 너무 아이고 아이고. 어떻게 맞아? 어서.
이번 종목은 배드민턴이고. Oh, can I see their looks now? 다른 거가 다 나을 것 같기도 한데. 라켓 들어와 주세요. Oh my eyes. 방방이 들어온대요? 뭐야? 와, 진짜 저 조그만 거 뭐야? Oh my god. Oh my god. 괜찮네요. 안 내면 진거 가위바위보. 인탁 렛츠 겟 잇. 아, 볼펜만 나오지 말아세요. 돌립니다. 세게 돌려야 돼. 하나 둘 셋. 가! 좋은데? 나쁘지 않아. 좋은 거 가져왔는데? 잠깐만. 제발. 아, 잠깐만. 제발. 잠자리채만 안 나오면 돼. 제발. Wait, did I miss something? 잠자리채만 안 나오면 돼. To avoid the bell. 와, 이거 나왔다, 이거. 괜찮아. 볼펜만 아니면 돼. 괜찮아. 제발, 제발. 제발, 판이 제발, 제발, 요거. 이반의 킷. 예, 이반의 킷 이렇게 다섯 번이나 외치고 그 마음속에서 담아내면 그럼 무조건 나옵니다. 제발, 가! Did he actually get it? 마음속에, 마음속에서 부르면 저도 봤어, 저도 봤어. 아, 진짜 지금 코인트랜스. 근데 잠자리채를 가지고 배드민턴 경기에 임합니다. 그냥 공을 벌레처럼 잡아버리겠다는 의지를 돋보이는 최태호 선수입니다. 요리와 배드민턴을 접목시키겠다는 의지 하나로 이 코트 위에 올라섰습니다. 황인타! 그냥 일반 선수. 강력한 퍼포먼스를 자랑합니다. 기어! Oh yes, here, work it. 불렁쇠를 접목시킨 그 라켓. 그 전설의 라켓을 원합니다. 김종성! Get it, boy. 자, 시작됐습니다, 경기. 이거 뭐야? 잘했어, 근데. 아, 무슨 느낌인지 알았어. 그렇지! 컴온! 시작! 할 수 있어. 나이스! 아! 나이스! 나는 이게 나이스! 이게 장난하는 게 신기하다. 오케이, 앞으로 와. 좋아! 이거 나와. 너 뒤로 와. 이거 매치 포인트. 매치 포인트. Let's go. 그렇지! 하! How did it go backwards? Oh my god. 묶어. 팽팽하게 해야 돼. Smart. 경기 뽑아. Smart. Okay. 야. 그렇지. 그래. 그렇지. 나이스. 오 마이 갓. 아! 이렇게 막 이제 그렇지. 그렇지. 양 팀은 라켓을 교환해 주세요. 좋았어. 이거 어려워. 준비 시작. 오케이. 시작. 저 쪽으로 온다. 그렇지. 해. 저. 그렇지. 나이스. 인타가. 인타가 주지 마. 방금 너무 좋았어. 야, 이거 너무 사기다. 매치 포인트. 나이스다. 그렇지. 그렇지! 아, 잡아, 잡아. 아, 앞으로, 앞으로. 앞으로. 무섭지? 왜? 무랭무랭이다. 제타. 무랭무랭이다. 더 빨리 타.
세 번째 종목은 이어달리기입니다. 현재 스코어는 최고의 선수팀 2, 백색 팬츠팀 0입니다. 맞아요. 마지막 게임은 아 제발 그러지 마세요. 3점 점수를 드립니다. 야! 이게 진짜 거야. 얘들아 잘할 수 있지? 파이팅! 네. 가자. 가자. 오케이. 할 수 있어. 침착해. 괜찮아. 침착해. 침착해. 안경 쓰고. 좋아, 좋아. 좋았어. 오케이. 오케이. 야, 너무 어려워. 좋아, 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 좋아. 좋아, 좋아. 좋아, 좋아. 잘하는. 좋아. 우와. 우와, 진짜 어렵다. 우와. 천천히. 천천히. 좋아. 오케이 조심 조심 조심. 그렇지 안 떨어뜨리는 그렇지. 게 중요해. 좋아 좋아. 달려! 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 어, oh, so painful. How is he doing that so well? Oh, he's smiling about it. Oh my god. 소리 내지 마. 오케이. He likes it. 몇 초야? 백색 빈츠 팀의 기록은 1분 5초입니다. 1분 5초. 나이스. 빨랐어. 이거 진짜 빨랐던 거야. 걔 침착하게. 나 왜 긴장되지? 나 지기 싫어. 간다! 빠른데. 빠른데. 기호 지금 승부욕 불탔어. 달려! 불탔어. 뭐야? 저거 그냥 요괴, 요괴 같은데 요괴. 우와, 요괴 같은 요괴. 아 그래 이거. 오케이 오케이. 떨어진다. Concentration. 손. 와우. 손 손 손 손. 아 안 섰어요. 괜찮아요. 바로 후 부르고 싶다. 이게 아닌데. Oh my god. Oh my god. 이거 과연. Oh my god. 야. 이거 분이 says oh my god. Oh my god. 최고의 선수팀 기록은 1분 21초입니다. 완승. 아, 어차피 졌네. 오늘 하모니 육상 대회 최종 우승팀은 백색 팬츠 팀입니다. 난 그것보다 벌칙이 너무 무서워. 최고의 선수팀이 받게 될 어마무시한 벌칙은 바로 뭐지? 와경, 오리발, 지압 슬리퍼를 착용하고 신곡 겁나니 춤추기입니다. 대박이다. 지영 최고의 선수! 최고의 선수, let's go! Let's go! Let's go! 아!
양말에 자국이 생겼어. Oh my God. 우승하신 백색 팬츠팀은 썸네일의 전당에 올라와 주세요. 태호 턱 좀 내릴게요. 턱 좀 내릴게요. 고개 좋아. 똑바로 정서 봐. The straight not neck up boy. 언제 치고. Straight not neck up boy. 알겠습니다. 하나 둘 셋 찰칵. 하나 둘 셋 찰칵. 하나 둘 셋 찰칵. 축하드립니다. 신인 개발팀 체력 테스트를 수료하셨습니다. Oh yeah. So freaking funny. 수리야. 쟤 싸우자는 거야? 일단 먹고 살자고. 와, 얘 거짓말 되게 잘한다. OMG. B1 Wonderful. Oh my God. These guys are so funny. How many episodes are there in this? Okay, I might one, two. There's two left, so I'm gonna stop it here. And I'm going to do these two next week. Can you guys comment below, like, anything you want me to do with P1 Harmony? Because I'm probably going to be doing, like, weekly uploads with them, like regular reactions. So I'll leave these next two to next week. But comment below anything you want to see. Hopefully this can go up on YouTube. This is a very, very funny series. I know why you guys wanted me to watch it. So hopefully you're enjoying it. And I'll see you guys next week for the other two episodes. Bye.